ราะว่าข้อยสิมันจะเมือก่อนนะ นะ มันจะเมือก่อน เจ๊ ไผเอามายิ้มใส่ข่อยนี่วะ ใส่ เอ้ย อีตาข้าวปุ้น ตาข้าวปุ้นพะยอง แม่นบ่ จอย แต่ข้อยก็ยังหันหลังยังบ่ได้เบิ่ง ขนาดเรายิ้มใส่อยู่นะ ใส่ คือจะบ่ได้เคยได้กันนะกับข่อยนะ เดี๋ยวจะได้ตอนนี้ หน้าเราหนวดดอก แบบเท่ๆ แบบเถื่อนๆ เออ ข่อยมาแต่พุ้นก็มีคนยิ้ม คือข่อยคือกันได้ เป็นตาอยากตากินอยู่ ทหารยิ้มเนาะ ย้ำเข้าไปอีกแม่ ย้ำไปหา เจ๊ พ้อกันคือเก่าเนาะเจ๊เนาะ พ้อกันคือเก่า มาพบพ้อกัน จ้า ย้ำไป ย้ำมาเฮ้ย เออ มาพร้อมหน้า เป็นจังใดเนาะ สบายดี ถามเสี่ยวแน่ เป็นจังใดถืก นี่ๆ เจ้าต้องถามจังสิ เป็นจังใดถืกลูกไล่หนี้นั่นเฮ้ย เป็นได้ถืกลูกไล่หนี้จากบ้านจากเฮือนตาย เออ ก็บ่ได้เป็นจังใดเฮ้ย กะลูกไล่หนี้ก็บ่ได้ว่าจังใด กะเจ็บแสบอยู่ ไล่หนี้ไปลำเรื่องเนาะ เด้อ ก็บ่ได้เป็นจังใด เออ นี่คือมื้อนอนเฮือนที่สองคืนเพราะ สองหั่นแล้ว คืนที่สามกลับลงมานอนพี้ กลับมานอนที่ตูคือเก่า แม่น กลับมานอนแล้วเป็นจังใด ผัวนำให้อยู่บ่ กลับมานอนน่ะได้มีเหื่อมีแฮงอยู่บ่ บ่ ให้เว้าตามจริง เอ้า นั่งใหม่ เว้าตามจริงสู่เสี่ยวฟัง อ๋อ มานอนก็นอนมิดนอนมี นอน เอ้า หลีนอนซอน อ๋อ ผัวเคยสอนก็บ่ต้องบ่ซูนเฮ้ย แม่ น นอนนอนอ่าน เอาความจริงต่อกันเลย ถามข่าวถามข่าวได้ว่าลูกไล่หนี้ เสี่ยว ถืกลูกไล่หนี้เนาะ เว้าสู่กันฟัง เออ อยู่มาเป็นปีผัดวันดีคืนดีลูกผัดไล่หนี้ เออ สั่งปะกับผัวอีก พอมาสั่งให้ลูก สั่งให้แม่ปะกับผัวอีก ไผวะ อีตาส่งข้าวปุ้นนะบ่เนาะ แต่แม่นแต่ส่งข้าวปุ้นพี่น้องนั่นแหละ นางสิไปนั่งกัน นั่งเหงาอยู่หัวหน้าพุ้นบ่ บ่เฮ้ย เจ๊กำลังจากลูกไล่ ขอโทษด้วยทุกคน นั่งกับบ่ค่อยสบายปานใด ทุกคนเว้าก็บ่อยากดัง เออ บ่อยากสบายปานใด แม่หมอ ตอนแรกว่าสิว่าให้แม่หมอเบิ่งแหละ คันแม่นมามื้อนี้น่ะสิได้เบิ่งนั่นนี่เนาะแม่ อันนี้มาถามข่าวถามข่าวพ่ออยู่ครึ่งทาง เออ เออ บ่ได้มาพบประสบกันอยู่กลางทาง บ่ได้นั่งกันไปบ้านด่าน มาแต่บ้านด่านมาพ้อกันอยู่ มาพ้อกันอยู่เฮือนนางเจดาว พุ้นถามไปทางนั้นบัดนี้ คือได้พ่อเสี่ยว ถืกกัน ถืกหยังเกาะ ถืกปะถืกฮ้างกัน ถืกปะถืกฮ้างนั่นเป็นจังไดเนาะ อยู่ดีมีแฮง อยู่ดีมีแฮง อยู่ดีมีแฮงพ่อเสี่ยวก็ได้ ตอบหน่อยๆ แต่มีความหมาย แม่น มีความหมายลึกซึ้ง ก็ถืกอยู่เพิ่นตอบนั่น ก็อยู่ดีมีแฮงก็บ่เป็นหยัง บ่ได้เจ็บได้โซเนาะ ก็แม่น ต้องถามไปว่าเป็นหยังจังบ่จัดให้เสี่ยวนะ เป็นหยังเนาะ คือบ่จัดให้เสี่ยวจักโบกสองโบก บอกก่อนลาสิเลิกก็ตีว่าของข่อยน้อย เออ อ้าว อ้าว เจ็บตัวจะบ่เว้าในนั้น โอ้ บาดนี่ ซ้ำพอ คือเป็นตำรวจแท้ ถามอีกสิบอก โดย คุยนะที่เราได้ไงก็ช่างมัน เขาจะเป็นคุย แม่นบ่ แต่นางตี นางบอกว่าบ่ได้ตันตื่นใจ คติเอามาทางพี่ นางบ่ได้ตีน้อย บ่ตีใหญ่ก็เอาโลด สามีก่อนก็เป็นคุยเลย เออ ทางคนก็คุยเป็นทางยาคือกัน เนาะ แล้วพอเสี่ยวแล้วก็น้อยใจ สมน้ำหน้าของนาง สมน้ำหน้านางอยู่ เพิ่นจะมาตีของน้อยของใหญ่ นางมักของใหญ่ นี่ของใหญ่มาแล้วพุ้น เอ้า นางบ่ได้กินดอกของใหญ่นะ นางอย่าฟันเถาะ อันสุดท้ายก็กินซะของน้อยก็จะไปให้ เออ แต่ก็บ่ได้ตีได้ อันสุดท้ายบักของน้อยเพิ่นบ่ให้กินบาดนี้ ให้กิน ให้กิน สุดท้ายก็กินซะว่า ผู้ละของน้อยผู้ละบ่ให้กิน บ่ให้นางกิน โอ้ ศูนย์ ของน้อยเสียใจ มาดูถูก เสียใจเหยียบยาม อยู่กันได้จนว่าได้ลูกสี่คนนะ คนมาตีว่าของน้อย แต่ว่าสู่ประชาชนฟังก่อน ก็แม่นลูกแฝดก็แม่นหกแล้ว หาอ้อมแล้วก็บ่ทัน แฝดสามเด้ หกคนพี่น้อง ผ้าอ้อมนำ แต่ว่าของน้อยเด้อ แต่ว่า เราก็จะให้แล้วบอกว่าเราของน้อย เอาประจานท่าหนาเพิ่นว่า ไผสิบ่อยากให้เนาะ วันนี้เราสิเว้าคืนได้บัดนี้เนาะ ก็ แล้วเว้าคืนมาจากไหนบัดนี้ บ่เป็นตากิน เอารถเพิ่นสิเอาเว้าคืน เอาเว้าคืนเอา เอา เฮามานั่งถืกหม่องหรือ หรือบ่ถืกหม่องบ่เดี๋ยวนี้บ่ หึ ถืก มีแต่ หม่องหั้นแหละ เอ้า อันนี้บ่ได้แนมมีคู่เห็นคุย เนาะ คุยสั้นก็เห็นคุยยาว แม่น โทษเด้อทุกคน อัน ม่วน พากันเว้าหลิ้นกับเสียเลย มีแต่คนแนม คันบ่เว้า คนกับผู้ชายดอกแนมเข้ามาก็ได้ คือว่าแล้วเนาะ เห็นผู้สาวเขาเจ้าเลยแนมเข้ามา เห็นผู้สาว เห็นกะเทย สายตาของผู้ชายอยู่แล้ว อ้าว หมอสื่อ บอกซ้อนในผัวใหม่เมียใหม่นะ ฟังหมอสื่อด้วยบัดนี้ ผัวใหม่เมียใหม่ เออ แต่ชาติบุญ อ้าว ตอนนั้นกับป้ากับกระเจ้าเด้เป็นกันกาวใจขนาด ไปนี่กลับมาแล้วทางหักทางเพลงก็คือเก่าโดยผัวใหม่ นี่เว้าเคิ่งกลาง ให้ได้ยินบ่สอง ทางหักทางเพลงคือ เออ สองกับไป เอาเว้าอยู่หั่นแล้ว บ่อยกินบ่อยปะบ่อยยาบ่อยห้าง โอ้ย ขอบคุณเสี่ยว ทางหักทางเพลงกันคือข้าวเหนียวปั้นข้าวปั้นบ่อยเพลงถึงมากคือน้ำคือข้าวเหนียวเด้อ ค่ะ ขอบคุณเสี่ยวหลายๆ ค่ะ อดให้อดให้อ้อมกัน หมอสื่อนอนเนาะ จ้ำประเดชจ้ำถ้วยเดียวกันเด้อ เอาใบปี้บอกของน้อย ใบปี้บอกของใหญ่ได้ โดยจังสิยอมเปลี่ยนแปลง เออ ก่อนจะเปลี่ยนน้อยก็อย่า น้อยกระช่าง นี่ก็เว้าแต่พุ่นละ นี่ก็เว้าอี แต่เราลืมจื่ออยู่บอกว่า นี่บ่อยๆ อันขับซาเล้งน่ะนางถือใจนางแหละ หืม อ้าว สับปะหล่อแท้ กูคือตัวหึงเลย เอ้า เฮือนอยู่นำไส อยู่ทางคุณ พูนนะ อยู่บ้านเดียวกับตัววะ บ้าน มาแล้วค่ะ บ้านนี่แหละ อีหยังอันนี้นะ ปลาเคิง จะทำต้มแซ่บปลาเคิง ปลาเคิง ข้องาข้อแงน เขาเด้อ ยันแมว ป้าเพิ่นทุบเอาทิ้งนะ เขาหั่นเป็นชิ้นน้อย ๆ จัก บ่ฮู้นำ บ่ฮู้ นางดาว เอาไปเด้อ แม่น บ่เป็นหยังดอก แมวเอาไป ไปเดี๋ยวหัวหางมันก็เอาไปหลายอัน จ้าจ้า จงผัวเครียด ผัวว่าของน้อย เลยบ่จัดให้ซะ ดีละผัวบ่เอาคืนพระเจ้าได้ชนะ บ่ล้างเอาดูหั่นเลย แล้วเป็นได้บัดนี้ เอา นางหากะตื่น อันนี้ก็ได้ นางหากะตื่นฮู้ สิว่าได้สนะ น้อยก็เอาดอกเฮ้ย น้อยก็เอาโลด เขาจะให้มันใหญ่ก็ซื้อยามาเสริมให้มัน ให้มันกินเข้าไป นั่น แม่ เอาสามขวดน้ำนี่ ปกติย่างยากแล้วก็ไปใส่มันก็นักอยู่ ย่างบ่ยากแล้วมันก็เอดเอดเอาทางหน้าไปเด้จังสิ เขาเป็นหมอนมูนมาแล้ว เวลาอันจากอันมูนตักผัวหั่นเด้ก็จับโจยขึ้นมามูน กาดมาแล้วก็ โผ โอ้ เรื่องมือหายดื้อบอลกับบ่ยะบ่ซ่า ก็เป็นเรื่องราวสตอรี่ของยายสอนกับผัวพี่น้อง โอ้ย สรุปแล้ว แม่หมอก็มาเป็นกาวใจ มาบอกมาสอนอีก แล้ว เออ ได้อยู่นำกันแหละเนาะ เฮ็ดจั่งใด๋ซะ เฮ็ดจั่งใด๋มันก็บ่หวิดบ่หว่างกัน แม่หักให้เพลงที่เก่ามันสิเบิ่งตาเลย ก็บ่ได้นักแน่ ปกติบ่น้อยก็ใหญ่แล้วเฮ้ย ยามแลงก็เบิ่ง ก็เลยได้อยู่นำกันซื่อๆ ตอนนี้นะ ยายสอนน่ะตีว่าผัวของน้อย นางงาม งามจักรวาลบ่ อันอีหยังเกาะ สิเฮ็ดหยังให้เฮากินก่อนนี่บ่ คือบ่เห็นมาใกล้ บัดนี้จักไปใส่เบิดแหละ เพื่อโต๊ะ ต้มปลา พี่น้อง เก็บภาพบรรยากาศไว้เพียงส่ำนี้ก่อน พี่น้องเอ้ย ที่ทุกผู้ทุกคนข้างล่าง ก็เห็นกันก็ได้ยิ้มได้หัว มาเห็นกันไป เล็กๆน้อย ๆกันเลยค่ะ ให้จื่อไว้เด้อบาดนี้ ค่ะ ว่ามันเอาขวดอัน แก้ว เอ้ย ระวังมันเอาขวดอันเฮลซ์บลูบอยขึ้นเป็นถังเด้อ ว่าแต่ของมันน้อยแล้ว บ่ใส่ขบุนแล้วนะบัดนี้ นะ ขวดเฮลซ์บลูบอยเด้นะ ข้างตู้นางนะ มันสิถังพุ่น ติดบ่ได้ มันสิ โอ๊ย จะเอาหยังมาแทงข่อย เพิ่นสิว่า จนโทษให้หน้า ไปเจอจะไปซื้อมาบ่คือเนี่ยเนาะเด้อ ไปอยากได้เลย แม่นซากเนาะ น้ำแข็งมาเถิด